안녕하세요. 저는 지샘병원 안양샘병원에서 알레르기 내과를 맡고 있는 신은용이라고 합니다. 알레르기란 정상인에게는 증상이 유발되지 않지만 알레르기 환자에게는 과민 반응으로 여러 증상이 나타나는 것을 말합니다. 알레르기 환자분들이 대부분 오시면 평소에 알레르기가 없었다, 알레르기가 생기게 된 건 면역 능력이 떨어진 게 아니냐고 말씀하십니다. 정확히 말씀드리면 떨어진 게 아니라 오히려 정상에서 벗어난 과민 반응으로 인해서 증상이 나타나게 되는 것이고, 흔히 걱정하시는 세균, 바이러스에 대한 면역력은 정상인 경우가 대부분입니다. 가장 이번 주제는 천식인데요. 천식이 무엇인지, 그리고 천식이 의심되는 증상은 어떤 것이 있는지 알려주세요. 천식은 가장 흔한 만성 기도 질환 중 하나입니다. 호흡곤란, 쌕쌕거리는 소리, 가슴 답답함, 기침, 특히 발작적이고 밤에 더 심해지는 기침, 가래 등의 증상이 가변적으로 나타나고 가역적인 호흡기 기류 제한을 특징으로 합니다. 천식 증상은 오래 지속되기도 하고 증상이 서서히 악화되어 천식 발작을 일으키기도 하지만 갑작스럽게 천식 발작을 일으키기도 합니다. 천식이 급격히 나빠지는 현상은 급성 천식 악화라고 하는데 생명을 위협할 수도 있습니다. 천식이 진행하면 초기에 가역적인 호흡기 기류 제한이 약물에 의해서도 호전되지 않는 고정 기류 제한으로 고착될 수도 있기 때문에 주의가 필요합니다. 천식의 원인에 대한 연구는 오래전부터 시행하고 있지만 질병의 표현 형태가 워낙 다양하고 기관지 과민성을 가지는 질환 중에서도 겹쳐지는 부분이 있어 상당히 복잡합니다. 개인의 체질과 진먼지 진드기나 꽃가루, 감염, 작업 물질 등과 같이 환경과 상호작용으로 인한 기도 과민성이나 알레르기 감작 등이 일어나게 되고 그것이 그 자체로 천식의 특징이기도 하고 위험인자로 작용하기도 합니다. 비특이적인 자극원으로는 달리기 등의 운동, 대기오염, 자극적인 냄새, 담배 연기, 기후변화 등이 있습니다. 흥분하거나 스트레스, 감정적인 상태에 따라서 악화되기도 합니다. 여러 인자들이 서로 복잡한 상호작용에 의해서 천식의 발생과 증상 발현에 영향을 줄 것이라고 생각하고 있습니다. 연관성이 있을 수 있습니다. 아토피성 피부염, 기관지 천식, 그리고 알레르기 비염은 3대 알레르기 질환이라고 하고 어린 나이부터 순차적으로 발생하기 때문에 이러한 일련의 발병을 알레르기 행진이라고 합니다. 아토피 피부염의 병인이 매우 다양한 인자가 관여하고 있어서 원인이 뭐다 하나로 명확하게 찾는 것은 매우 어렵습니다. 아토피 피부염의 가장 중요한 특징은 가려움증이죠. 심한 가려움증으로 피부를 긁으면 피부 병변이 더 심해지고 심해진 피부 병변은 다시 심한 가려움증을 유발하는 악순환의 고리에 빠지게 됩니다. 여러 논란이 있지만 손상된 피부로 알레르기 항원의 감작이 이루어지고 이 자체가 아토피 질환의 시작의 원인이자 알레르기 행진의 첫 관문이 된다는 것이 일반적으로 받아들여지고 있는 사실입니다. 여러 동반질환 발생이나 호흡기 알레르기 질환으로 진행이 할 수 있는 질병이기 때문에 초기 치료가 매우 중요합니다. 아토피 피부염 치료에서 중요한 것 중 하나는 악화 요인을 철저하게 피하고 피부, 환경 관리와 함께 적절한 치료를 받는 것입니다. 아토피 피부염은 치료 중에는 호전되고 치료를 중단하면 다시 재발되는 상황을 반복하는 만성 질환입니다. 그러므로 한 번에 치료로 완치를 기대하기보다는 살아가면서 재발하거나 악화되지 않도록 하는데 치료의 초점을 맞출 필요가 있습니다. 성인에서 천식은 특징적인 증상과 진찰 소견과 같이 병력을 확인하는 것이 진단의 키포인트이고 가변적인 기류 제한을 확인하여 진단을 할 수 있습니다. 의사와 상담할 때는 병력에 대해서 자세한 정보를 주시면 큰 도움이 됩니다. 진단검사로는 폐기능 검사, 기관지 유발시험, 기관지 내 알레르기 염증 정도를 보기 위한 호기산화지수 측정 검사, 가래 검사 등이 있습니다. 천식의 원인을 찾기 위한 검사로는 알레르기 피부 단자 검사, 알레르기 특이항체 검사, 알레르겐 천식 유발 검사 등이 있습니다.
천식 치료는 완치보다는 증상을 잘 조절하고 폐 기능을 정상화해서 일상생활을 정상적으로 유지하도록 하고 치료 방법에 의한 부작용을 최소화하는 것이 목표입니다. 환경관리로 원인이 되는 알레르기는 차단이 있고, 약물 치료로는 장기적으로 기도염증 반응을 억제하는 질병조절제와 천식 증상을 즉시 완화시켜주는 증상 완화제가 있습니다. 경구가 아닌 흡입제 형태로 사용해야 기관지에 더 빨리, 더 효과적으로 작용해서 장기적으로 사용해도 부작용이 크지가 않습니다. 가장 중요한 건 정확한 사용법을 익히는 것입니다. 약물이 폐로 제대로 전달되지 않으면 적절한 효과를 보기 어렵습니다. 면역 치료는 알레르기 원인 물질에 대해 과민 반응을 억제하는 치료법입니다. 효과가 오랫동안 지속되고 원인 물질에 다시 노출되어도 발작을 예방할 수 있지만, 원인 항원이 분명한 환자에서만 효과를 얻을 수 있고 적어도 3년 이상 장기간 치료가 필요합니다. 천식은 지속적으로 정기적으로 관리해야 하는 질병이어서 규칙적으로 의료기관을 방문해 주시고, 천식 발작 시에는 응급대처법을 익히는 것이 필요할 것 같습니다. 천식 치료의 목표 중 하나는 약물 부작용을 최소화합니다. 흡입 약물은 기도에 직접 작용해서 전신 부작용을 최소화하는 가장 중요한 치료입니다. 흡입 스테로이드는 가장 효과적인 질병 조절제이기도 합니다. 흡입 스테로이드는 대략적으로 저용량, 중간, 고용량으로 분류를 하고, 용량을 높일수록 부작용 위험은 높아질 수 있습니다. 부데소나이드라는 걸 예를 들면 하루에 400마이크로그램 이하의 용량 정도로 사용하면 전신적인 부작용 매우 낮다고 알려져 있습니다. 국소 부작용으로는 구강 캔디다증, 목소리 변성, 상기도 자극에 의한 간헐적 기침 등이 있고, 약물 흡입 후에 구강 세척을 하게 되면 구강 캔디다증을 줄일 수가 있습니다. 전신 스테로이드를 사용하는 경우보다 더 적은 빈도로 발생하지만, 고용량 흡입 스테로이드를 장기간 사용하게 되면 피부의 멍, 부신 억제, 골밀도 감소 등이 발생할 수 있고, 흡입 스테로이드 사용 시에 폐렴의 발생률이 증가한다는 일부 보고가 있습니다. 용량이 높을수록 폐렴 위험도는 증가하고 종류에 따라서 또 다를 수가 있습니다. 그래서 천식이 조절되면서도 가장 적합한 용량을 찾아가는 것이 중요합니다. 천식은 질병 조절 단계에 따라 5단계로 나누게 되고, 1, 2단계 경증 천식의 경우에는 한 달 몇 번 정도만 증상이 나타나고 야간 증상이 없습니다. 그럴 때에는 스테로이드와 속효성 기관지 확장제 혼합제를 증상이 있을 때만 흡입하도록 하는 치료 방법을 선택할 수 있습니다. 필요할 때만 사용하는 치료법이 수능도가 더 높아져서 천식 중증 악화는 더 줄어든다는 결과가 있습니다. 숨이 찰 때, 기침이 심할 때, 쌕쌕거릴 때, 운동 전과 같이 환자분이 필요한 순간에 사용하는 것입니다. 다만 본인의 천식의 조절 상태에 대해서는 의사와 충분히 상의를 하여야 하고, 천식 조절 상태는 변화할 수 있기 때문에 규칙적으로 진료를 받는 것이 필요하고, 악화 시에는 빠르게 의료기관에 재방문을 해야 합니다. 네, 천식은 유전적 요인과 환경적 요인이 합쳐져서 생기는 질환입니다. 부모로부터 물려받은 알레르기 체질과 주위의 천식 유발 인자들이 상호작용을 일으켜서 면역체계에 혼란이 생기면서 천식이 발생하게 됩니다. 유전적 요인 못지않게 환경적인 요인도 상당히 중요합니다. 반려동물이 천식으로부터 보호해준다는 연구 결과도 있었지만, 최근 연구에서는 반대 결과도 나오고 있습니다. 한국 아동을 대상으로 한 연구 중에 임신 때부터 출생 이후 12개월 내에 반려동물의 보유가 7세 아동에서 개나 고양이 항원에 대한 감작의 위험을 증가시킴을 확인한 연구가 있습니다. 고양이 보유의 경우 감작의 위험을 더욱 증가시킬 수 있다는 연구 결과도 있습니다. 최근에 7만 7천 명 이상의 아이들을 대상으로 시행한 연구에서 유아기부터 고양이와 개를 키우는 것이 학령기 천식의 위험을 증가시키지 않아 보이고,
고양이나 개에 대해 알레르기 과민성으로 발전하지 않을 경우에는 천식으로부터 보호하는 효과를 기대할 수 있다는 연구 결과가 있습니다. 하지만 한편으로는 고양이나 개에 대해 알레르기 감염성에 대해 잠재적인 가능성을 악화시킬 수 있고, 이는 학령기 천식으로 이행 가능성을 높일 수 있습니다. 제가 내린 결론은 알레르기 소인이 있는 아동의 경우에는 반려동물과 함께하는 환경이 반려동물에 대한 알레르기 감작 가능성을 높일 수 있고, 이는 천식으로 발전 가능성을 높일 수 있다고 생각합니다. 유발 원인을 최대한 피하는 방법이 있습니다. 실내는 청결히 유지하고 대기오염이 심한 날은 외출을 삼가하거나 마스크를 착용합니다. 금연하고 간접 흡연도 최대한 피합니다. 감기 예방을 위해서 손을 잘 씻고 독감 예방 접종을 철저히 하시고 규칙적으로 운동을 하고 정상 체중을 유지하는 것이 좋겠습니다. 천식과 같은 알레르기 질환은 발생한 후에는 치료를 통해 완치시키는 것이 어렵습니다. 때문에 천식의 증상을 조절하고 악화를 예방하기 위해서는 꾸준한 관리가 필요합니다. 천식은 환자 혼자서 감내해야 할 문제가 아니고, 악화를 줄이기 위해 환경관리를 도와줄 정책 마련이 필요하고, 환자를 적극적으로 돌봐줄 가족과 선생님들, 그리고 연구 근거에 기반한 효과적인 진단과 치료를 맡아줄 의사와 같이 많은 사람들과 함께 해야 합니다. 계절성 알레르기 비염, 통열성 알레르기 비염이라고 합니다. 코 막힘, 맑은 콧물, 후비루가 알레르기 비염을 의심할 수 있는 대표적인 증상입니다.